장례식장은 깊은 정적 속에 잠겨 있었습니다. 향 냄새가 공기 가득 번지고 있었지만 그 향은 결코 위로가 되지 않았습니다. 오히려 사람들의 마음을 더 무겁게 짓누르는 듯 했습니다. 검은 옷차림의 조문객들은 줄지어 앉아 고개를 숙인 채 흐느끼고 있었고 그 사이사이에서는 억눌러온 울음이 새어나왔습니다. 영정 속 사진에는 환하게 웃고 있는 한 여인의 얼굴이 있었습니다. 생전에도 늘 보여주시던 그 따뜻한 미소였지만 이제는 결코 다시 볼 수 없는 얼굴이었습니다. 사진 속 웃음은 여전히 밝았지만 보는 이들의 가슴을 더 깊이 찔렀습니다. 영정 앞에 선 남편은 몸을 제대로 가누지 못했습니다. 그의 어깨는 크게 들썩였고 손에는 구겨진 손수건이 쥐어져 있었지만 눈물은 멈추지 않았습니다. 주변에서 다가와 위로의 손길을 내미는 사람들도 있었으나 그는 그 어떤 말에도 반응하지 못했습니다. 그는 오직 영정만 바라보며 떨리는 목소리로 중얼거렸습니다. 왜 이제야 제가 깨닫게 되었을까요? 살아계실 때는 당연하다고 여겼던 모든 것들이 지금은 제 가슴을 찌르는 칼이 되었습니다. 사람들은 그의 목소리를 들으며 함께 울었습니다. 그러나 그의 시선은 단 한 곳, 영정에만 고정되어 있었습니다. 그는 다시 말을 이었습니다. 당신께서 매일같이 해주신 일들이 이제야 얼마나 소중했는지 알겠습니다. 아침마다 준비해 주시던 따뜻한 밥상, 늦게 들어오는 저를 기다리시던 모습, 제 옷을 정리해 주시던 손길, 그 모든 것이 저에게는 공기처럼 당연했습니다. 그런데 이제 그 공기가 사라지고 나니 저는 숨조차 제대로 쉴 수가 없습니다. 그의 목소리는 점점 떨렸습니다. 당신께서는 늘 말씀하셨습니다. 여보, 우리 대화 좀 합시다. 그러나 저는 늘 피곤하다, 내일 얘기하자며 외면했습니다. 그런데 그 내일은 끝내 오지 않았습니다. 당신께서는 기다리셨고 저는 도망쳤습니다. 결국 우리는 이렇게 마지막 이별을 맞이하게 되었습니다. 사람들은 모두 눈물을 훔쳤습니다. 그러나 그는 멈추지 않았습니다. 당신께서 아프다고 말씀하셨을 때도 저는 진심으로 걱정하지 않았습니다. 병원에 가라는 말 한마디로 끝냈습니다. 그런데도 당신은 웃으시며 밥상을 차리셨습니다. 저는 그 밥을 먹고 무심히 나가버렸습니다. 그것이 마지막이 될 줄 알았다면 저는 결코 그렇게 하지 않았을 것입니다. 그날 제가 당신의 손을 잡고 괜찮으십니까 하고 물어보았다면 지금처럼 후회로 가슴이 찢어지지는 않았을 것입니다. 그는 두 손으로 얼굴을 가리며 흐느꼈습니다. 그러나 곧 다시 영정을 바라보며 말했습니다. 당신께서 매일 물으시던 말씀이 있었습니다. 밥 드셨어요? 그 평범한 한마디가 사실은 가장 큰 사랑이었습니다. 그런데 저는 그것을 잔소리로만 여겼습니다. 여보, 제가 얼마나 어리석었는지 이제야 깨닫습니다. 그 말씀이 저를 지켜주던 힘이었습니다. 그는 잠시 말을 멈추었습니다. 장례식장 안은 고요했지만 그의 흐느낌은 모든 이들의 귀에 들렸습니다. 당신께서 떠나시고 나니 집이 너무 비어 있습니다. 식탁은 차려지지 않고 의자 하나는 늘 비어 있습니다. 불 꺼진 부엌은 차갑고 침대는 너무 넓습니다. 당신께서 계셨던 자리는 모두 그리움으로 가득 차 있습니다. 저는 어디로도 도망칠 수 없습니다. 모든 곳이 당신의 흔적으로 가득 차 있으면서도 정작 당신은 계시지 않으니 저는 그 공허 속에서 무너져 내립니다. 그는 고개를 떨구며 스스로를 탓했습니다. 제가 왜 그랬을까요? 왜 당신의 손을 잡아들이지 않았을까요? 왜 당신의 눈을 바라보지 않았을까요? 왜 당신께서 말씀하실 때 끝까지 들어드리지 않았을까요? 제가 그 작은 일들만 지켰어도 우리는 이렇게 끝나지 않았을 것입니다.
저는 너무 늦게 배웠습니다. 사랑은 거창한 것이 아니라는 것을, 사랑은 작은 말과 작은 행동 속에서 완성된다는 것을. 그런데 저는 그것을 배우기도 전에 당신을 잃었습니다. 조문객들은 더 이상 눈물을 참지 못했습니다. 그의 고백은 단순한 탄식이 아니었습니다. 그것은 곁에 있는 사람 모두에게 던지는 질문이었습니다. 그는 다시 기억을 더듬었습니다. 여보, 우리가 처음 만난 날을 기억하십니까? 당신께서 수줍게 웃으시던 얼굴, 제가 어설프게 건넨 커피 한 잔에 웃으시던 모습. 그날 저는 세상에서 가장 행복한 사람이었습니다. 그런데 왜 저는 그 행복을 지키지 못했을까요? 왜 그렇게 소중한 것을 허망하게 흘려보냈을까요? 그는 영정을 바라보며 눈을 감았다가 다시 뜨고는 낮은 목소리로 이어갔습니다. 여보, 단 하루만이라도 다시 돌아갈 수 있다면 좋겠습니다. 당신이 웃으시던 날로, 제 손을 잡아주시던 날로, 그때로 돌아간다면 저는 결코 무심하지 않겠습니다. 당신의 말씀에 귀 기울이고 당신의 손을 꼭 잡고 당신의 눈물을 닦아드리겠습니다. 하지만 이제는 불가능합니다. 당신은 제 곁에 계시지 않고 저는 영정 앞에서 이렇게 울고 있을 뿐입니다. 마지막으로 그는 온 힘을 다해 고백했습니다. 여보, 부디 제 어리석음을 용서해 주십시오. 저는 정말 미안합니다. 너무 미안합니다. 그리고 사랑합니다. 끝내 하지 못했던 그 말을 이제야 합니다. 여보, 당신은 제 전부였습니다. 제 이유였고 제 삶이었습니다. 다음 생이 있다면 저는 반드시 다시 당신을 찾아가겠습니다. 그리고 그때는 절대 놓치지 않겠습니다. 다시는 무심하지 않겠습니다. 다시는 당신을 울리지 않겠습니다. 사랑합니다. 정말 사랑합니다. 그의 고백은 장례식장의 공기를 더욱 무겁게 만들었습니다. 그러나 동시에 그 자리에 있던 모든 이들의 가슴을 울렸습니다. 그의 눈물은 한 개인의 후회를 넘어 남아있는 사람들에게 질문을 던지고 있었습니다. 지금 곁에 있는 사람에게 사랑한다고 말하고 계십니까? 고맙다고 말하고 계십니까? 미안하다고 전하고 계십니까? 후회는 늘 너무 늦게 찾아옵니다. 그러므로 지금 표현하지 않는 사랑은 결국 평생의 상처로 남게 됩니다. 사람들은 그의 울부짖음을 들으며 각자의 삶을 돌아보았습니다. 누구나 곁에 있는 이를 당연하게 여기며 하루를 보냈지만 정작 그 곁이 사라졌을 때 비로소 깨닫는다는 사실을 부정할 수 없었습니다. 사랑은 늘 가까이에 있었지만 익숙함 속에 가려져 보이지 않았습니다. 그리고 이른 뒤에야 사람들은 그 무게를 알게 되는 것이었습니다. 젊은 날의 두 사람은 서로의 모든 것이었습니다. 결혼식장에서 손을 꼭 잡고 입장하던 순간 그들의 얼굴에는 확신과 기쁨이 가득 차 있었습니다. 하객들의 축복 속에서 맹세했던 다짐은 분명 영원히 변치 않을 약속처럼 보였습니다. 첫 집을 마련하고 낡았지만 정겹던 벽지에 함께 기대어 웃던 모습, 첫 아이가 태어났을 때 흘렸던 눈물, 함께 꾸며나가던 작은 가정의 풍경은 그들 인생에서 가장 빛나던 순간이었습니다. 그 시절에는 서로를 바라보기만 해도 웃음이 났습니다. 남편은 아내의 미소만 보아도 세상의 피로가 씻겨 내려갔고 아내는 남편의 손길만 느껴도 든든함을 얻었습니다. 하루하루가 특별했고 사소한 일에도 기쁨이 가득했습니다. 여보, 이 작은 집이 우리에겐 성이야. 당신과 함께라면 어디든 행복해요. 그렇게 두 사람은 세상에 부러울 것 없는 한 쌍의 부부처럼 보였습니다. 하지만 세월은 사람의 마음을 조금씩 무디게 만들었습니다. 바쁘게 흘러가는 일상 속에서 처음의 설렘과 다짐은 점점 기억 속으로 밀려나기 시작했습니다.
남편은 직장에서 지친 얼굴로 집에 돌아왔고 아내는 아이와 집안일에 매달리며 하루를 보냈습니다. 서로를 향해 건네던 따뜻한 말은 점점 줄어들었고 대화는 짧아졌습니다. 처음에는 소소한 안부와 웃음으로 가득 찼던 식탁이 어느새 적막한 공간이 되어버렸습니다. 남편은 신문을 들고 무심히 앉아 있었고 아내는 말없이 반찬을 정리했습니다. 오늘 회사는 어땠어요? 라는 질문은 돌아오지 않았습니다. 아이 학교 생활은 괜찮아요? 라는 관심도 줄어들었습니다. 서로의 하루를 나누던 시간이 사라지자 그 사이에는 침묵이 자리 잡았습니다. 그 침묵은 처음에는 잠시일 뿐이라 생각했지만 점점 깊어지면서 마치 벽처럼 두 사람 사이를 가르기 시작했습니다. 아내는 마음속으로 수없이 생각했습니다. 왜 예전처럼 나를 바라봐 주지 않을까? 왜 이제는 내 말에 귀 기울이지 않을까? 그러나 말로 꺼내면 다툼이 될까 두려워 혼자 삼켰습니다. 남편 역시 속으로는 왜 이렇게 잔소리가 많아졌지? 왜 이렇게 예민해졌을까 생각하며 마음의 거리를 두었습니다. 서로가 다가가야 할 순간에 오히려 등을 돌렸고 그렇게 작은 균열은 더 크게 벌어졌습니다. 아이를 돌보며 웃던 시절의 사진들은 벽에 걸려 있었지만 현실 속 두 사람의 표정은 점점 무표정해졌습니다. 생일을 챙기던 정성도 줄어들었고 결혼기념일은 기억조차 하지 못하게 되었습니다. 아내는 일부러 차려입고 기다려보았지만 남편은 오늘은 피곤하다는 말만 남기고 돌아누웠습니다. 그때의 서운함은 말로 다 할 수 없었습니다. 대화가 줄어들자 오해는 늘어났습니다. 아내가 무심코 건넨 말은 남편에게 잔소리로 들렸고 남편의 짧은 대답은 아내에게 무관심으로 다가왔습니다. 같은 공간에 있었지만 서로의 마음은 멀어져 있었습니다. 웃음 대신 한숨이 늘었고 다정한 눈빛 대신 무심한 표정이 자리 잡았습니다. 아내는 때때로 과거의 사진을 꺼내보며 혼자 눈물을 흘렸습니다. 손을 꼭 잡고 웃던 신혼여행 사진, 아이를 안고 함께 웃던 순간들. 우리는 왜 이렇게 되었을까? 마음속에서 수없이 반복된 질문이었지만 대답은 들을 수 없었습니다. 남편은 그런 아내의 변화를 눈치채면서도 애써 모른 척했습니다. 그는 일이 많다는 핑계로 사회생활이 바쁘다는 이유로 가정에서 멀어져 갔습니다. 점점 함께 있는 시간이 줄어들었습니다. 식탁에 앉아도 휴대전화를 들여다보았고 텔레비전만 응시했습니다. 아내는 그 옆에서 조용히 앉아 있었지만 마음은 외로움으로 차올랐습니다. 남편은 그것을 보지 못했고 보려 하지 않았습니다. 부부란 원래 시간이 지나면 이렇게 되는 거겠지. 그는 그렇게 스스로를 합리화했습니다. 하지만 아내의 마음은 그렇게 단순하지 않았습니다. 그녀는 여전히 사랑받고 싶었고 여전히 함께 웃고 싶었지만 더 이상 말로 꺼낼 힘조차 남아있지 않았습니다. 세월이 흐르면서 두 사람 사이의 거리는 눈에 보이지 않게 멀어져 갔습니다. 처음에는 사소한 대화의 단절로 시작되었지만 그것은 마음의 단절로 이어졌습니다. 작은 섭섭함들이 쌓여서 큰 벽이 되었고 그 벽은 두 사람을 갈라놓고 있었습니다. 사람들은 흔히 말합니다. 사랑은 시간이 지나도 변하지 않는다고. 그러나 현실은 다릅니다. 사랑은 매일같이 돌보고 가꾸지 않으면 쉽게 시들어버립니다. 부부 역시 마찬가지였습니다. 서로를 위해 노력하지 않는 순간 익숙함은 소중함을 가리고 무심함은 사랑을 갉아먹습니다. 두 사람은 그것을 알지 못했습니다. 아니, 알았어도 외면했습니다. 아내는 마음속으로 간절히 바랐습니다. 다시 예전처럼 손을 잡고 걸을 수 있다면, 다시 예전처럼 함께 웃을 수 있다면, 그러나 말로 꺼내면 오히려 다툼이 될까 두려웠습니다.
남편은 여전히 자신의 피로를 핑계로 했고 그 핑계는 점점 습관이 되었습니다. 결국 두 사람은 같은 집에 살고 있었지만 마음은 서로 다른 곳을 향하고 있었습니다. 젊은 날의 약속은 점점 빛을 잃어갔습니다. 영원히 함께하자는 다짐은 일상 속 무심함에 묻혀 사라졌습니다. 그러나 영정 앞에서 후회하는 오늘 남편은 그 모든 순간을 뼈저리게 떠올리게 됩니다. 행복했던 시절은 분명 존재했습니다. 그러나 그 행복을 지켜내지 못한 것은 결국 작은 대화와 작은 배려를 잃어버린 결과였습니다. 세월이 흘러 아이가 자라 청년이 되자 부부의 대화는 더욱 날카로워졌습니다. 아이의 진로와 결혼 문제를 두고 부부는 의견 차이를 보였습니다. 아내는 아이의 선택을 존중해야 한다는 입장이었고 남편은 현실을 생각해야 한다는 주장이었습니다. 처음에는 짧은 언쟁이었지만 시간이 지나면서 그 언쟁은 깊은 갈등으로 변했습니다. 하루는 저녁 식탁에서 아이의 장래 이야기가 오갔습니다. 아내가 조심스럽게 말했습니다. 여보, 우리 아이가 하고 싶은 일이 있다니 한번 믿어주는 게 어떨까요? 남편은 얼굴을 찌푸리며 대답했습니다. 세상이 그렇게 호락호락한 줄 아시오? 하고 싶은 것만 하다가는 굶어 죽습니다. 당신은 왜 늘 그렇게 현실을 모르시오? 아내의 얼굴은 굳어졌습니다. 여보, 왜 그렇게 말만 날카로우세요? 아이 앞에서 좀 더 따뜻하게 말씀해 주시면 안 되나요? 그 순간 아이는 아무 말도 하지 못한 채 숟가락을 내려놓고 자리를 피했습니다. 남편은 그 모습을 보면서도 분을 사귀지 못했습니다. 봐요, 저렇게 무책임하게 피하는 게 어디 닮은 걸까요? 당신이 늘 감싸고만 도니까 저 모양 아닙니까? 아내는 울먹이며 대답했습니다. 여보, 그게 어떻게 제 탓입니까? 저는 그저 아이가 다치지 않기를 바랄 뿐입니다. 그러나 남편은 고개를 돌려버렸습니다. 이런 언쟁은 반복되었습니다. 진로 문제, 돈 문제, 결혼 문제까지 모든 것이 갈등의 불씨가 되었습니다. 서로의 말은 상대의 마음에 닿지 않았고 오히려 상처로 남았습니다. 작은 의견 차이가 큰 다툼으로 번지고 말은 점점 거칠어졌습니다. 경제적 어려움도 갈등을 키웠습니다. 생활비, 노후 준비, 의료비까지 현실은 팍팍했습니다. 남편은 회사에서 퇴직 후 재취업을 준비했지만 생각처럼 되지 않았습니다. 아내는 가게를 살리기 위해 살림을 줄이고 작은 아르바이트까지 했습니다. 그러나 서로를 위로하기보다는 원망이 먼저 나왔습니다. 당신이 좀 더 계획적으로 살았더라면 이렇게 어렵지는 않았을 겁니다. 남편의 말에 아내는 분노했습니다. 저는 평생 살림만 하며 절약했습니다. 허투루 쓴 적 없었습니다. 그런데도 이렇게 된 게 제 탓이란 말씀입니까? 두 사람의 목소리는 점점 커졌고 그 목소리는 벽을 넘어 이웃에게까지 들렸습니다. 아이 역시 이런 분위기 속에서 상처를 입었습니다. 집은 더 이상 안식처가 아니었습니다. 아이는 집에 머무는 시간이 줄어들었고 대화도 줄어들었습니다. 부모의 다툼을 보는 것이 고통스러웠기 때문입니다. 그러나 부부는 그것조차 서로의 탓으로 돌렸습니다. 당신이 저렇게 키워서 아이가 우리 말을 안 듣는 겁니다. 아니에요, 여보. 당신이 늘 화를 내니 아이가 더 멀어지는 거예요. 결국 다툼은 걷잡을 수 없을 만큼 커졌습니다. 목소리는 높아졌고 감정은 폭발했습니다. 아내는 울부짖으며 말했습니다. 여보, 저는 더는 못 견디겠습니다. 이렇게 사는 게 무슨 의미가 있습니까? 남편 역시 맞받아쳤습니다. 좋소. 그렇게 힘들면 헤어집시다. 이 나이에 이혼하자는 말, 이제 저도 꺼내겠습니다. 순간 공기는 얼어붙었습니다. 그 말은 서로에게 치명적인 상처가 되었습니다.
부부의 갈등은 이제 단순한 언쟁이 아니었습니다. 수십 년간 쌓인 무심함, 서운함, 생활고, 그리고 서로를 향한 오해와 불만이 한꺼번에 폭발한 것이었습니다. 이혼이라는 단어는 한순간의 감정이 아니라 누적된 고통이 터져나온 결과였습니다. 아내는 흐느끼며 방으로 들어가 문을 닫았습니다. 남편은 거실에 홀로 앉아 한숨을 내쉬었습니다. 그 한숨에는 분노와 허무함, 그리고 자신도 모르는 두려움이 담겨 있었습니다. 그러나 누구도 먼저 손을 내밀지 않았습니다. 서로를 이해하기에는 이미 마음이 너무 멀어져 있었습니다. 그 후로도 다툼은 계속되었습니다. 생활의 작은 문제조차 갈등의 원인이 되었습니다. 전기세 고지서를 두고도 싸웠고 집안일을 두고도 언성을 높였습니다. 아이가 집에 들어오기를 꺼리는 것도 당연했습니다. 집은 더 이상 웃음이 머무는 곳이 아니었습니다. 사람들은 겉으로 보기에는 여전히 한 집에 사는 부부라고 생각했습니다. 그러나 실상은 이미 서로의 마음에서 멀어진 두 사람에 불과했습니다. 같은 공간에 있었지만 서로는 타인이 되어 있었습니다. 그 타인 사이에는 오직 원망과 피로만이 남아 있었습니다. 그리고 마침내 아내가 조용히 입을 열었습니다. 여보, 우리 이쯤에서 정리하는 게 좋겠습니다. 더는 이 상태로 살 수는 없을 것 같습니다. 남편은 차갑게 대답했습니다. 좋습니다. 저도 지쳤습니다. 당신과 이렇게 사는 게 더는 의미가 없습니다. 그 말은 두 사람의 관계를 돌이킬 수 없게 만들었습니다. 황혼에 이르러 꺼낸 이혼이라는 단어는 두 사람의 삶을 완전히 다른 길로 이끌고 있었습니다. 이혼이라는 단어가 현실이 되었을 때 두 사람은 이미 지쳐 있었습니다. 함께 살며 다투고 상처를 주고받던 시간은 끝났지만 남은 것은 자유가 아니라 공허함이었습니다. 남편은 혼자 사는 작은 아파트로 옮겼습니다. 처음 며칠은 조용함이 오히려 편하게 느껴졌습니다. 더 이상 잔소리도 다툼도 시선도 없었습니다. 그러나 그 평화는 곧 쓸쓸함으로 변했습니다. 아침에 눈을 뜨면 부엌은 고요했습니다. 식탁 위에는 아무것도 올려져 있지 않았고 냉장고에는 빈 공간만 가득했습니다. 남편은 라면을 끓여 혼자 식탁에 앉았습니다. 그러나 젓가락을 들자 문득 떠올랐습니다. 늘 맞은편에 앉아있던 아내의 자리, 국을 덜어주며 여보, 많이 드세요라고 말하던 목소리. 그 빈자리를 바라보는 순간 밥맛은 사라졌습니다. 국물은 뜨거웠지만 입속은 차갑기만 했습니다. 퇴근 후 집에 들어와도 반겨주는 사람은 없었습니다. 불 꺼진 방, 차갑게 식은 공기. 그는 텔레비전을 켰지만 웃음소리는 메아리처럼 허공에 흩어졌습니다. 아내의 잔소리가 그립다고는 생각해 본 적이 없었습니다. 그러나 이제 그 잔소리가 그리워졌습니다. 그 잔소리는 관심이었고 사랑이었으며 살아있다는 증거였습니다. 그것이 사라진 집은 단순한 공간이 아니라 텅 빈 감옥 같았습니다. 아내 역시 처음에는 자유로움을 느꼈습니다. 매일같이 싸우던 시간이 사라지고 눈치를 보며 살지 않아도 된다는 사실이 가벼웠습니다. 아침에 늦게 일어나도 잔소리하는 사람은 없었고 늦은 밤 책을 읽어도 불평하는 이는 없었습니다. 그녀는 친구들과 만나며 오랜만에 웃음을 되찾은 듯 했습니다. 그러나 집으로 돌아오는 길, 발걸음은 늘 무거웠습니다. 현관문을 열면 맞아주는 이는 아무도 없었습니다. 집안은 깔끔했지만 그 깔끔함 속에는 따뜻한 흔적이 없었습니다. 침대에 누워도 손을 잡아주는 사람은 없었습니다. 남편이 곁에 있을 때는 때때로 불편하게 느껴지던 체온이었지만 이제는 그 체온이 없어서 잠들지 못했습니다. 자유로움이라 여겼던 순간은 오래가지 않았습니다.
마음 한구석은 늘 허전했고 그 허전함은 시간이 갈수록 더 커져갔습니다. 남편은 주말마다 혼자 시간을 보냈습니다. 텅 빈 집에서 TV를 켜거나 술잔을 기울였습니다. 그러나 술은 위로가 되지 않았습니다. 오히려 더 깊은 공허함을 불러왔습니다. 그는 문득 옛 앨범을 꺼내 보았습니다. 신혼여행에서 웃고 있는 사진, 아이를 안고 함께 웃던 사진. 그때는 분명 행복했는데 왜 그 행복을 지켜내지 못했을까? 사진 속 웃음은 여전히 밝았지만 현재의 그는 웃을 수 없었습니다. 아내도 마찬가지였습니다. 청소를 하다 서랍 속에서 오래된 편지를 발견했습니다. 젊은 시절 남편이 써주었던 짧은 메모. 당신 덕분에 힘이 납니다. 고맙습니다. 그 글씨를 보자 눈물이 쏟아졌습니다. 그때의 남편은 다정했고 서로를 위로해주던 사람이었습니다. 그러나 지금은 낯선 타인으로 멀어져 버렸습니다. 그녀는 손에 쥔 편지를 놓지 못한 채 밤늦도록 울었습니다. 서로 떨어져 산다고 해서 상처가 사라진 것은 아니었습니다. 오히려 그 상처는 더 깊게 새겨졌습니다. 함께 있을 때는 싸움이라도 하며 감정을 드러낼 수 있었지만 혼자가 된 뒤에는 오직 기억만 남았습니다. 기억은 잔인했습니다. 좋은 기억일수록 현재의 고독을 더 크게 만들었기 때문입니다. 남편은 가끔 아내에게 전화를 걸고 싶었습니다. 그러나 망설였습니다. 이제 와서 무슨 말을 할 수 있겠는가? 용서를 구한다 해도 돌이킬 수 없는 것을. 그는 핸드폰을 들고 수없이 고민하다 결국 내려놓곤 했습니다. 아내 역시 마찬가지였습니다. 문득 남편의 안부가 궁금했지만 자존심이 그녀를 막았습니다. 이제는 각자의 길을 가야지. 다시 연락하는 건 옳지 않아. 그렇게 서로는 연락하지 않았습니다. 그러나 마음속에서는 여전히 서로를 향한 그리움이 자라나고 있었습니다. 사람들은 그들에게 말했습니다. 이제라도 자유로워져서 좋지 않으냐? 그러나 그 자유는 허상에 불과했습니다. 자유 뒤에는 깊은 외로움이 있었고 그 외로움은 시간이 지날수록 짙어졌습니다. 남편은 길을 걸으며 행복한 부부를 보면 발걸음이 멈추었고 아내는 시장에서 손을 잡고 장을 보는 부부를 보면 눈시울이 뜨거워졌습니다. 그들의 표정 속에서 과거의 자신들이 보였기 때문이었습니다. 결국 두 사람은 깨달았습니다. 싸움보다 더 견디기 힘든 것은 침묵이었고 무관심보다 더 무거운 것은 공허함이었습니다. 서로에게서 벗어나려 했지만 벗어난 자리는 더 큰 고독으로 채워졌습니다. 사랑은 다툼 속에서도 남아 있었지만 무너진 관계 속에서는 그 사랑마저 흐려졌습니다. 그러나 그럼에도 불구하고 그 사랑의 흔적은 지워지지 않았습니다. 그것이 그들을 더욱 괴롭게 만들었습니다. 이혼은 해방이 아니었습니다. 그것은 또 다른 감옥이었습니다. 자유라는 이름의 감옥, 고독이라는 이름의 형벌. 남편은 빈 식탁 앞에서, 아내는 텅 빈 침대 위에서 각자의 눈물을 삼켰습니다. 그 눈물 속에는 여전히 서로를 향한 미련이 숨어 있었습니다. 그러나 그것을 다시 꺼내어 말하기에는 이미 너무 멀리 와버렸습니다. 이혼 후 시간이 흘러도 상처는 쉽게 아물지 않았습니다. 무엇보다 자녀들의 눈빛이 두 사람의 마음을 가장 크게 찔렀습니다. 자녀는 부모가 다투는 모습을 오랫동안 보아왔지만 막상 두 사람이 갈라섰을 때 느낀 충격은 상상 이상이었습니다. 겉으로는 아무렇지 않은 듯 행동했지만 그 마음속은 깊은 상처로 물들어 있었습니다. 아이는 친구들 앞에서 부모 이야기를 꺼내지 않았습니다. 너희 부모님은 요즘 어떻게 지내셔? 라는 질문에도 애써 웃으며 얼버무렸습니다. 그러나 집에 돌아와 홀로 있을 때면 사진첩 속에 함께 웃고 있는 부모의 모습을 보며
눈물을 삼켰습니다. 그 웃음은 진심이었고 사랑이 있었던 순간이었습니다. 그런데 왜 그 웃음이 이어지지 못했을까? 아이의 마음에는 원망과 슬픔이 동시에 자리했습니다. 남편은 그런 자녀의 모습을 볼 때마다 가슴이 찢어졌습니다. 말로 위로해주고 싶었지만 자신에게 그런 자격이 있는지조차 의문이 들었습니다. 그는 밤마다 술잔을 기울이며 중얼거렸습니다. 내가 왜 그랬을까? 왜 조금만 더 참지 못했을까? 왜 그토록 무심했을까? 그러나 그 질문에 대답할 이는 없었습니다. 대답은 늘 공허한 메아리로 돌아왔습니다. 어느 날 남편은 정리되지 않은 박스를 꺼내다 오래된 앨범을 발견했습니다. 먼지가 쌓인 표지를 털고 넘겨보자 젊은 시절 두 사람의 웃음이 가득한 사진들이 나왔습니다. 결혼식장에서 나란히 서 있는 모습, 찻집 앞에서 손을 잡고 찍은 사진, 아이를 안고 함께 웃던 사진. 그 사진 속 두 사람은 분명 행복했습니다. 이때 우리는 웃고 있었는데 왜 그 웃음을 지키지 못했을까? 그는 사진을 바라보다 눈물을 쏟았습니다. 앨범 사이에서 오래된 편지 한 장이 떨어졌습니다. 아내가 젊은 날 남편에게 남긴 짧은 손편지였습니다. 여보, 당신 덕분에 하루하루가 든든합니다. 늘 건강하시고 우리 가족 오래 행복합시다. 삐뚤빼뚤한 글씨였지만 그 글씨 속에는 분명 사랑이 담겨 있었습니다. 남편은 편지를 손에 쥐고 오랫동안 울었습니다. 그가 버렸다고 생각했던 사랑은 사실 사라지지 않았던 것이었습니다. 다만 무심함과 피곤함 속에 묻혀 보이지 않았을 뿐이었습니다. 아내 또한 마찬가지였습니다. 그녀는 혼자 집을 정리하다가 서랍 속에서 예전 남편이 남긴 메모를 발견했습니다. 오늘 피곤했는데 당신 웃음 덕분에 힘이 납니다. 짧은 문장이었지만 그 문장을 보는 순간 눈물이 흘렀습니다. 그는 여전히 마음속 어딘가에서 남편을 사랑하고 있었습니다. 그러나 이미 돌이킬 수 없는 강을 건너버린 뒤였습니다. 남편은 회상 속에서 점점 자신을 책망했습니다. 왜 그때는 그 한마디를 하지 않았을까? 고맙다, 미안하다, 사랑한다. 그 세 마디가 그렇게 어려웠을까? 그는 머리를 감싸쥐고 눈을 감았습니다. 눈을 감으면 아내의 웃음이 떠올랐고 아이를 안고 있던 따뜻한 품이 떠올랐습니다. 그러나 눈을 뜨면 차갑게 식은 현실만이 남아 있었습니다. 그의 후회는 날마다 커졌습니다. 거리를 걸어가다 다정하게 손을 잡고 걷는 부부를 보면 발걸음이 멈췄습니다. 시장에서 함께 장을 보는 노부부의 웃음소리를 들으면 가슴이 저려왔습니다. 그들의 모습 속에서 과거의 자신을 보았습니다. 그러나 자신은 그 길을 지켜내지 못했습니다. 아내 역시 밤마다 같은 후회를 했습니다. 남편의 무뚝뚝함이 원망스러웠지만 자신도 더 따뜻하게 다가가지 못했다는 생각에 눈물을 삼켰습니다. 조금만 더 기다렸다면, 조금만 더 손을 잡아주었다면 달라지지 않았을까? 그러나 이미 늦었습니다. 두 사람은 각자의 방에서 같은 시간에 같은 후회를 하고 있었지만 그 사실을 서로 알지 못했습니다. 사랑은 떠난 뒤에야 그 무게를 알게 된다고 사람들은 말합니다. 두 사람에게도 그 말은 잔인할 정도로 사실이었습니다. 함께 있을 때는 당연하게 여겼던 모든 것이 사라진 지금 그 당연함이야말로 가장 소중한 것이었음을 깨달았습니다. 그러나 깨달음은 늘 너무 늦게 찾아왔습니다. 남편은 거울을 보며 중얼거렸습니다. 나는 실패한 남편이었고 실패한 아버지였다. 나는 사랑을 잃었고 가족을 잃었다. 그의 눈가에는 깊은 주름이 패여 있었고 그 주름은 세월의 흔적이자 후회의 흔적이었습니다. 아내도 같은 거울 앞에서 자신을 바라보며 한숨을 내쉬었습니다.
나는 좋은 아내였을까? 나는 좋은 엄마였을까? 서로 다른 공간에서 같은 질문을 던지며 눈물을 흘렸습니다. 결국 두 사람은 깨달았습니다. 사랑은 표현할 때 완성되는 것이었고 그 표현을 아낀 결과는 이별과 후회뿐이라는 것을. 그러나 그 깨달음은 이미 너무 늦게 찾아왔습니다. 시간은 흘러갔습니다. 두 사람은 각자의 집에서 공허한 나날을 보내며 서로를 그리워했지만 끝내 다가가지 못했습니다. 그러던 어느 날 한 통의 전화가 남편에게 걸려왔습니다. 전화를 건 이는 자녀였습니다. 떨리는 목소리로 전해진 소식은 충격적이었습니다. 아버지, 어머니께서 병원에 계십니다. 많이 안 좋으십니다. 그 한마디에 남편의 가슴은 무너져 내렸습니다. 그는 곧장 병원으로 달려갔습니다. 발걸음은 무겁고 숨은 가빠왔습니다. 병실 문 앞에 도착했을 때 그는 잠시 멈춰 섰습니다. 손잡이를 잡은 채 한동안 문을 열지 못했습니다. 두려움이 그를 막고 있었습니다. 그러나 이내 문을 열자 차가운 기계음과 함께 누워있는 아내의 모습이 눈에 들어왔습니다. 그녀는 창백한 얼굴로 누워 있었고 산소호흡기가 그녀의 숨을 대신하고 있었습니다. 남편은 무너져 내리듯 침대 곁으로 다가갔습니다. 그는 떨리는 손으로 아내의 손을 잡았습니다. 그 손은 예전보다 훨씬 가늘고 차가웠습니다. 그는 눈물을 흘리며 말했습니다. 여보, 제가 너무 늦게 왔습니다. 미안합니다. 너무 미안합니다. 그의 목소리는 끊어질 듯 떨렸습니다. 아내는 천천히 눈을 떴습니다. 힘겹게 눈동자를 움직여 남편을 바라보았습니다. 그녀의 눈빛은 약했지만 여전히 따뜻했습니다. 입술이 조금씩 움직였습니다. 여보 오셨군요. 그 한마디는 남편의 가슴을 찔렀습니다. 그는 손을 꼭 잡으며 대답했습니다. 여보, 저는 당신 없이는 아무것도 아니었습니다. 당신이 제 전부였습니다. 그런데 이제야 말합니다. 용서해 주십시오. 그는 이어서 고백했습니다. 평생 고맙다고, 미안하다고, 사랑한다고 말하지 못했습니다. 저는 바보였습니다. 당신이 제 곁에 계실 때는 그저 당연하다고만 생각했습니다. 그러나 당신이 떠난 뒤에야 깨달았습니다. 당신은 제 삶이었고 제 이유였습니다. 그의 눈물은 아내의 손등 위로 떨어졌습니다. 아내는 힘겹게 웃음을 지었습니다. 눈가에 눈물이 맺혔습니다. 여보, 저도 행복했습니다. 당신과 함께한 세월이 다툼도 있었지만 결국 제 삶의 전부였습니다. 저도 미안합니다. 더 따뜻하게 하지 못했습니다. 그녀의 목소리는 작았지만 분명했습니다. 남편은 고개를 저으며 말했습니다. 아닙니다. 당신은 충분히 좋은 아내셨습니다. 저는 그것을 너무 늦게 알았습니다. 병실 안은 고요했지만 두 사람의 눈물 어린 대화는 그 어떤 소리보다 크게 울려 퍼졌습니다. 남편은 아내의 손을 꼭 잡으며 다시 다짐했습니다. 여보, 다음 생이 있다면 저는 반드시 다시 당신을 찾아가겠습니다. 그리고 그때는 절대 놓치지 않겠습니다. 다시는 무심하지 않겠습니다. 다시는 당신을 울리지 않겠습니다. 아내는 마지막 힘을 다해 미소를 지었습니다. 눈물이 흘러내렸지만 그 미소는 따뜻했습니다. 그녀는 남편의 손을 꼭 쥔 채 속삭였습니다. 여보, 고맙습니다. 사랑합니다. 그리고는 조용히 눈을 감았습니다. 기계음이 길게 울렸고 방 안의 시간은 멈춘 듯 했습니다. 남편은 울부짖었습니다. 여보, 제발 가지 마십시오. 제발 한 번만 더 기회를 주십시오. 그러나 그의 외침은 공허하게 울릴 뿐이었습니다. 아내의 손은 여전히 그의 손 안에 있었지만 따뜻함은 점점 사라지고 있었습니다.
그는 그 손을 붙잡은 채 눈물을 쏟으며 속으로 되뇌었습니다. 미안합니다. 사랑합니다. 다시는 놓치지 않겠습니다. 병실 밖 복도에는 자녀들이 서 있었습니다. 그들 역시 눈물을 흘렸습니다. 그러나 그 순간 누구도 말할 수 없었습니다. 오직 눈물만이 두 사람의 마지막을 증명하고 있었습니다. 그날 밤 남편은 병실을 떠나지 못했습니다. 아내의 곁에 앉아 끝내 잡은 손을 놓지 않았습니다. 그는 눈을 감고 중얼거렸습니다. 여보, 저는 당신과 함께한 모든 날이 축복이었습니다. 비록 제가 그것을 늦게 깨달았지만 당신은 제 삶의 빛이었습니다. 그의 눈물은 멈추지 않았습니다. 장례식장은 다시 깊은 정적에 잠겨 있었습니다. 영정 속 미소는 여전히 따뜻했지만 그 미소를 바라보는 남편의 눈에서는 눈물이 끝없이 흘러내렸습니다. 많은 조문객들이 찾아와 고개를 숙였고 조용한 울음이 장례식장 가득 번졌습니다. 그러나 그 어떤 눈물도 남편의 슬픔에 견줄 수는 없었습니다. 그는 영정 앞에 무릎을 꿇듯 앉아 손을 모으고 있었습니다. 여보, 이제는 정말 보내드려야 하는군요. 저는 아직도 믿기지가 않습니다. 어제까지도 당신의 목소리를 들을 수 있을 것만 같았습니다. 그러나 이제는 영정 속 사진만이 남았습니다. 그의 목소리는 떨렸고 조문객들조차 함께 울었습니다. 남편은 조용히 고개를 숙인 채 말을 이었습니다. 저는 당신께 고맙다는 말을 너무 늦게 했습니다. 미안하다는 말도 사랑한다는 말도 끝내 하지 못했습니다. 저는 이제야 그것이 얼마나 큰 잘못이었는지 깨닫습니다. 살아있을 때 해야 할 말을 저는 미뤘고 그 결과 이렇게 후회 속에 서 있습니다. 그는 두 손으로 얼굴을 감싸며 흐느꼈습니다. 그의 어깨는 크게 들썩였고 눈물은 멈추지 않았습니다. 그러나 그는 다시 영정을 바라보며 다짐했습니다. 여보, 다음 생이 있다면 저는 절대 놓치지 않겠습니다. 다시 태어난다면 저는 반드시 처음부터 당신께 사랑한다고 말하겠습니다. 그리고 매일 고맙다고, 매일 미안하다고 말씀드리겠습니다. 저는 다시는 어리석은 남편이 되지 않겠습니다. 사람들은 그의 다짐을 들으며 함께 눈물을 흘렸습니다. 그러나 그 눈물 속에는 단순한 슬픔만이 아니라 스스로의 삶을 되돌아보는 마음도 담겨 있었습니다. 누군가는 곁에 있는 배우자를 떠올렸고 누군가는 부모님을 생각했습니다. 그들 모두는 같은 질문을 마음속에 던졌습니다. 나는 지금 내 곁에 소중한 사람에게 사랑한다고 말하고 있는가? 고맙다고 전하고 있는가? 미안하다고 솔직히 말하고 있는가? 장례식장은 눈물로 가득했지만 그 속에는 교훈도 있었습니다. 남편의 후회는 단지 개인의 이야기가 아니었습니다. 그것은 살아있는 모든 이들에게 던지는 메시지였습니다. 사랑은 표현하지 않으면 존재하지 않는 것과 같다는 사실, 그리고 후회는 늘 너무 늦게 찾아온다는 사실이었습니다. 남편은 마지막으로 영정 앞에서 고개를 깊이 숙였습니다. 여보, 부디 평안히 가십시오. 저는 끝내 부족한 남편이었지만 다음 생에서는 반드시 더 나은 남편이 되겠습니다. 저는 당신을 사랑합니다. 그리고 앞으로도 영원히 사랑할 것입니다. 그의 목소리는 떨렸지만 분명했습니다. 그날 장례식에 참석한 모든 이들은 결코 잊지 못할 감정을 안고 돌아갔습니다. 누군가는 집으로 돌아가 배우자의 손을 꼭 잡았고 누군가는 자녀에게 전화를 걸어 사랑한다는 말을 전했습니다. 그 작은 실천이야말로 이 부부의 이야기가 남긴 가장 큰 선물이었습니다. 사랑은 멀리 있지 않았습니다. 늘 곁에 있었지만 익숙함 속에 가려져 있었습니다. 그러나 익숙함은 언제든 소중함을 앗아가고 무심함은 사랑을 갉아먹습니다.
그렇기에 사랑은 늦기 전에 표현해야 했습니다. 남편의 후회는 모두에게 경고가 되었습니다. 영정 속 미소는 조용히 빛나고 있었습니다. 그 미소는 마치 이렇게 말하는 듯 했습니다. 사랑은 표현할 때 완성됩니다. 늦기 전에 하십시오. 사람들은 그 말을 가슴에 새기며 장례식장을 떠났습니다. 그러나 남편은 마지막까지 그 자리를 지켰습니다. 그는 사진을 바라보며 속으로 다짐했습니다. 여보, 저는 당신을 영원히 잊지 않겠습니다. 저는 오늘 이후로 남은 생을 후회와 함께 살아가겠지만 그 후회 속에서 당신의 사랑을 기억하겠습니다. 그리고 반드시 다시 만날 것입니다. 그의 눈물은 끝없이 흘렀지만 그 눈물 속에는 사랑이 있었습니다. 비록 늦게 깨달았지만 진심은 변하지 않았습니다. 그것이 그에게 남은 유일한 위로였습니다.